70。渡。阿姆渡佢去買菜，盡加會渡細人仔。71，通知。恁重要个事情，你仰無通知大家？72，還。摎人借錢愛記得還。73，惜。𠊎家娘盡惜孫仔，惜細人仔，惜到命樣。74， 姓。佢姓麼个？ 75，習慣。這人習慣當差，東西用啊忒就亂拚。76，新娘。新娘看起來當後生，怕20歲定定。77，相打。毋好動啊刀就相打。78，相好。佢兜當相好，從來毋識冤家。79，修理。你毋聽話，就會分人修理哦。80，招待。下擺你來，換𠊎招待你。81，注意。這注意聽來無幾好，佢好做王，哪有好分你注意？